అదే ఆర్టీవీ యాప్ వార్తల్ని క్షణాల్లో చదివే అవకాశం ఉంటుంది. ఒక న్యూస్ పేపర్, ఒక టెలివిజన్ ఛానల్ మీ చేతుల్లో ఎప్పుడూ ఉంటాయి. మొక్కజొన్న 100 క్వింటాల ఫ్రైండ్ అని అన్నీ కొట్టుకుపోయినాయి. 10 క్వింటాల ఫ్రైండ్ యోగాలు మత్తడి రవ్వ మత్తడి తెగింది, వరదకు అన్నీ కొట్టుకుపోయినాయి. జెంసర్లో పోతే వెజ్జర్లో పోతే అన్నీ కొట్టుకుపోయినాయి. ఇక మాకు ఏం లేదు, ఇక సావే గతి. మేము మందు డబ్బా పట్టుకోవాలి, ఏం లేదు. ఇక ఆ కడియం సిఆర్ ఏమైనా సహాయం చేయాలి, ఎమ్మెల్యే గారు ఏమైనా సహాయం చేయాలి. మేము బుక్కడు నీళ్ళు తాక్కుంటా ఏదో పంట పండించినాం, పండుతుంది కానీ పండింది, వరదకు అంతా పోయింది, ఏం లేదు. మరీ పేదోళ్ళం, మాకు ఏం లేదు. కౌలుకు చేస్తారు, మాకు ఏం లేదు, అంత పోయింది. వాళ్ళకు ప్రభుత్వానికి అందరికీ నమస్కారం, మాకు ఏదన్నా సహాయం చేయాలి. తెలుగులో న్యూస్ కి ఫాస్టెస్ట్ యాప్ ఇప్పుడు టోటలీ న్యూ అవతార్లో జస్ట్ 5 seconds లో కంప్లీట్ న్యూస్. సోషల్ మీడియాలో ట్రెండ్స్ కి వన్ స్టాప్ సొల్యూషన్. లైవ్ టీవీ యాప్ వాయిస్ సెర్చ్ ఆప్షన్ తో ఇప్పుడే డౌన్లోడ్ చేయండి లేదా అప్డేట్ అయిపోండి. యాప్ లింక్ డిస్క్రిప్షన్ లో ఉంది.